నిమిషాల్లో ఎలాంటి దగ్గైనా మాయం. సాధారణంగా శీతాకాలం ప్రవేశించగానే సీజనల్ చేంజ్తో ప్రతి ఒక్కరిని బాధ పెట్టే సమస్య పొడి దగ్గు. మనం తీసుకునే శ్వాసకు ఇబ్బంది కలిగినప్పుడు దగ్గొస్తూ ఉంటుంది. పిల్లలు దగ్గర నుండి పెద్దవాళ్ల వరకు దగ్గుతో సతమతమవుతూ ఉంటారు. వాతావరణం మార్పు వలన మనం పీల్చే గాలిలో ఘాటైన వాసనలు, దుమ్ము, ధూళి కారణంగా మన శరీరంలో ఇన్ఫెక్షన్లను మొదలై చల్లని పానీయాలు తాగడం వల్ల దగ్గు వస్తూ ఉంటుంది. దగ్గు తగ్గించుకునేందుకు కొన్ని చిట్కాలను ఫాలో అవుతాం. అయితే దగ్గులని మన ఇంట్లో ఉండే దినుసులతో ఎలా నివారించుకోవచ్చో ఇప్పుడు మనం చూద్దాం. చిట్కా 1. దీనికి కావాల్సింది పసుపు, తేనె. పసుపులో ఉండే కాస్టుమన్స్ అనే గుణాలు దగ్గుని తగ్గించడంలో బాగా సహాయపడుతుంది. పసుపులో యాంటీ బ్యాక్టీరియా, యాంటీవైరల్ గుణాలు అధికంగా ఉన్నాయి. పసుపులో ఉన్న యాంటీ ఇన్ఫ్లమేటరీ గుణాలు చెస్ట్లో ఉన్న ఇన్ఫెక్షన్ని, ఇబ్బందిని తగ్గించడంలో ఎంతగానో సహాయపడతాయి. కొద్దిగా పసుపు అలాగే కొద్దిగా తేనె, ఈ రెండు బాగా కలిపి ఈ మిశ్రమాన్ని తీసుకోవాలి. ఇది దగ్గు నుంచి ఉపశమనాన్ని కలిగిస్తుంది. చిట్కా 2. దీనికి కావాల్సింది తేనె, సొంటి పౌడర్. సొంటి పౌడర్, కొద్దిగా తేనె, ఈ మిశ్రమాన్ని రెగ్యులర్గా తీసుకోవాలి. పొడి దగ్గు నుంచి త్వరగా ఉపశమనం కలుగుతుంది. వార్తావాణి న్యూస్ ఛానల్ ఎప్పటికప్పుడు రాజకీయ, సినీ విశేషాలు, స్పోర్ట్స్ మరియు సాంకేతిక పరమైన మరెన్నో విషయాలను మన ముందుకు తెస్తుంది. మరింత సమాచారం కొరకు వార్తావాణి న్యూస్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి.